안녕하세요, 여러분. 제 이름은 브랜든 루디입니다. 그리고 저는 방금 최 목사님의 집회에 다녀왔습니다. 정말 놀라운 시간이었습니다. 놀라운 경험이었고 두 가지 질병이 치유되었습니다. 저는 의자에 앉아서 그의 무릎 위에 다리를 올리고 몇 달 동안 무릎에 통증이 있었고 2년 동안 기침이 있었던 이야기를 했습니다. 그리고 그것은 정말로 다루기 힘든 기침이었습니다. 그는 예수님의 이름으로 강력하게 말씀하셨습니다. 그리고 나서 그는 나에게 앉아서 다리를 의자 위에 올리라고 말했습니다. 그 시간 동안 무릎에 느껴지는 통증이 전혀 없었고 기침도 사라졌습니다. 두 가지 증상이 완전히 나은 것 같은 기분이 들었습니다. 기침은 가슴에서 완전히 사라졌습니다. 여러분 정말 감사합니다. 고맙습니다.